10 นิ้ว วางคิ้วเกศา ขอยอหัตถา วันตากราบน้อม เอาตางบุปผามาลาดอกส้ม ด้วยใจ๋อบอ้อมน้อมมือไหว้สา ขอปู๋จาดวงแก้วรัตนะ อาจาริยะสังฆะครูบา ก่อนจะสอจักจะขอสุมา กั๋วกำอู้กำจ๋า กั๋วพระสาผิดพลาด จะเล่าอัตประวัติจีวิตต๋นเจ้า บรรพชิตบ่หื้อได้วิตได้ขาด หมู่จ้างสอจักขออนุญาต ศรัทธาโยมญาติฆราวาสทุกฝ่าย ต่อไปจะได้ตั้งเก๊าเล่าหื้อสนใจ๋ ของต๋นไปในหื้อทุกฝ่ายได้ทราบ 2421 เมื่อได้คะนึงหา 11 มิถุนา ปี๋ขานจะไป เมื่อวันอังคาร ใบ้ร้านจะได้ ก๋ำเนิดลูกไทยป้อควายแม่อุสา ในวันฟ้าต่ำฝนตก หมู่มวลวิหกโผพกบินมานา เจ้าแม่นาทั่วพิภพโลกาครวญครางสนั่น แผ่นดินสะเทือนเฟือนพระสุธา ทั่วท้องนภาหมู่เมฆาเมฆดัน เสียงฟ้าครวญครางนงนางแม่จันใจ๋ บ่เตี้ยงมั่นในขันเจ็บปวด เมินนานก่อนค่ำในยามวิกาล ลูกก็ออกจากครรภ์มืนต๋าสู่โลก สวรรค์เกื้อหนุนหื้อต๋นบุญมาเกิด สุดแสนประเสริฐได้ก๋ำเนิดเกิดแล้ว ป้อฮักมันแสงแม่แปงเหมือนแก้ว ประเสริฐเลิศแล้วแว่นแก้วบุตตา ตั้งจื้อลูกว่าฟ้าฮ้อง จับใส่ฟ้องก็ฮ้องว่าอินตานา เจ้าแม่เนือนเมื่อแผ่นดินสะเทือน อินตาเฟือนลูกบ่าว บ้านปางเมืองลี้จะจี้ไขก๋านตี้ก๋ำเนิดกุมารกั๋นดารป่าเศร้า ทะยะอยากลุกหลับเดิกลูกเจ้า ซอกหาป๋าหาเข้ามาเลี้ยงเต้าเลี้ยงลูก ดูแลมาผ่อจีวิตละมันก็อิดนักแก่ ต่างก็คอยดูแลแน่ป้อกั๋นบ่ห่าง เอาหลังสู้ฟ้า เอาหน้าสู้ดิน เซาะหากิ๋น ขุดดินสินไม้ ตักน้ำต๋ำข้าว ลูกเจ้าจ้วยได้ เลี้ยงงัวเลี้ยงควาย ก๋านไฮ่ก๋านสวน เลี้ยงง่ายบ่ฮ้ายเกเร บ่ไปแม่งไปเตเสเพต๋ามเปื้อนจวน บ่ไปแวะแว่แห่ต๋ามขบวน อันไหนบ่สมควรบ่ต้องจวนไปแอ่ว ด้วยนิสัยสันโดษ โปรดหมู่สรรพสัตว์ กิ๋นมังสวิรัติ ปฏิบัติเต้นเกลียว อายุจุ 18 ครบแล้ว เป๋นก็บ่าวแถว บ่ไปแอ่วตังอื่น ตังใดเปลวไฟมันจุกอยู่ในหัวใจ๋ ขอป้อแม่ไป เพราะใจ๋ใค่บวช ป้อแม่หนักใจ๋ เพราะห่วงใยบุตตา แต่บ่ขัดศรัทธา ฝากครูบาท่านไว้ ครูบาขัตติยะบอกว่าได้ ได้ ได้ เอามาฝากไว้มันก็ไร้ปัญหา หื้อบวชลวดบรรพชา ศึกษาธรรมาวิสัชนา ปุจฉาในวัดธรรมาขัตติยะ ครูบาท่านได้สอนสูตรสวด อายุ 21 ได้สำเร็จวาจา ครูบาสมณะกั๋นว่าจะหื้อบวช ท่านได้มองรับรองเข้มงวด หื้อเจ้าได้บวชจะอ้างอวดเต็มตี้ พระอุปัชฌาย์ค่อนข้างได้หื้อ ฉายาสิริวิชโยภิกขุ ท่านมีความเพียร ฮ่ำเฮียนศึกษากับอาจ๋ารย์ครูบา มีปัญญาเลิศล้วน ตี้วัดดอยแตดูแลเป๋นส่วน ท่านได้ทบทวนสติปัญญาหลักธรรมนำมาปฏิบัติ ตัณหาต้องขจัดสลัดมโนจา นา ฐานะ ครูบาวัดดอยคำนำมาเป๋นตี้เปิ้ง กรรมฐานปฏิบัติจัดเป๋นหลักก๋าน สมณะสมภารบ่หื้อมารมาเกิ่ง เพียรภาวนาบารมีเป๋นตี้เปิ้ง บ่ไหวหวั่นเซิ่งลมเปิ้งก็บ่เต้า ไปตางใดเป๋นหลักมั่นคง บรรจงใส่ใจ๋พระธรรมวินัยหื้อใสสะอาด ได้ปลีกวิเวก ได้เบกตั๋วต๋น จิตสร้างกุศลมงคลทรงอยู่ อรัญญาวาสประกาศไปอยู่ ได้งานเล็งฮู้ภาวนาจ๋ำศีล อาหารหั้นก็ฉันนึ่งมื้อ จาวบ้านปั๋นหื้อใส่บาตรเตียวดิน ยาเสพติดชนิดเมาวิน หมากเมี่ยงก็บ่กิ๋น บ่ว่ายาจ๋างยาคืน เป๋นพระวัดป่ามีศรัทธาญาติโยมปากั๋น ประโคมโหมข่าวลึกตื่น มีศรัทธาเลื่อมใส ภายในก็แตกตื่น เป๋นร้อยปันหมื่น ดาษดื่นไปทั่ว ผาลาความเลื่อมใสในต๋นเจ้าครูบา ปี้น้องอ่าวอาปากั๋นมาไหว้กราบ ท่านได้จื้อเป๋นพระนักพัฒนา ท่านมีจิตอาสาจ้วยวัดวาแต่เก่า ปฏิสังขรณ์ถาวรของเก่า อยู่ในดงป่าเซาของเก่าคลาสสิก สร้างกุฏิวิหารศาลาโบสถ์ สร้างคุณประโยชน์โปรด ทำความดี จ้วยแจ๋งแต่งจัด คัดหื้อมันดี ปฏิบัติคลาสสิกของดีก่อนเก่า พระธาตุหริภุญชัย พระศรีวิชัย บ่มีใจ๋หม่นเศร้า วัดพระบาทตากผ้า ต้านได้มาเป๋นเก๊าวัด จ๋ามแม่เจ้าบูรณะบ่ขาด ความจริง วัดสวนดอก วัดพระสิงห์ ศรัทธาใจ๋ยิ่งจ้วยครูบาซ่อมเสก วัดพระเจ้าตนหลวง วัดศรีโสดา วัดนางสุชาดา มีครูบาจ้วยกำ พระแก้วดอนเต้าของเก่ามีหลายลำ ในดอยเขื่อนคำ ลำน้ำเขาเขียว เจียงใหม่ลำปาง หนตางไก๋ๆ พะเยาเจียงฮายบ่ได้อยู่ได้เดียว ใผนิมนต์ท่านก็ได้ต้องเตียว บ่เกยได้เดียวเปล่าเปลี่ยวเดี่ยวโดด ด้วยแรงศรัทธาของปาลาหญิงจาย ตึงเจียงใหม่เจียงฮาย ละเปิ้นได้จันโจทย์ นอกจากศาลาวิหารวัดโบสถ์ สร้างตี้มีประโยชน์คือหนตางเส้นใหญ่ ขึ้นดอยครูบามานักๆ บ่ลักดีดค่อย แป๋งหนตางขึ้นดอยสุเทพยิ่งใหญ่ เป๋นคนเด่นเก่งล้ำ นำภัยมาสู่ตน มันเป๋นเข้าต๋าจนของคนใจ๋ฮ้าย ท่านถูกอภิก กรจุดปอนอน บ่ได้จ้องจ๋ำขังไว้ไร้ความเมตต๋า เหล่าศรัทธาปากั๋นแตกตื่น ร่ำไห้สะอื้นไปทั่วพื้นพระสุธา นา ท่านนา ในแผ่นดินล้านนา จุดปออาปอแตก ว่าเป๋นภัยความมั่นคง ว่าก็ยุยงหื้อมีความแตกแยก ถูกตั้งข้อหาหื้อครูบาแปลกๆ สร้างความแตกแยกรักราษฎร์ทั่วเขต ล้านนา ฮ้องตั๋วมาพิจารณาเถิงสองครั้งสองครา จากล้านนาบางกอก มีก๋านบังคับยับหื้อเซ็นสัญญา จะหื้อป๊นข้อหาของรัฐาเขียนไว้ ต๋นเจ้าครูบาป้อศรีตางไห้ นับต่อนี้ไปได้ทำภาระก๋านปฏิสังขรณ์ถาวรวัตถุของเก่าตี้มันลุหูเป๋นของโบราณนั้น ท่านนั้นต้องหื้อทางก๋านอนุญาตเหียก่อน แสนจะโกรธเคืองเพราะเป๋นเรื่องสำคัญ เพราะว่าเหตุก๋ารณ์คับขันถูกตอน เหมือนโดนเชือดเฉือนหื้อเลือดไหลย้อน หัวใจ๋ร้าวร้อนเป๋นต้อนเป๋นติน คืนเมือหากน้ำปิงบ่ไหลขึ้นทางเหนือ จะบ่ขอปิ๊กเมือย่ำดินเจียงใหม่ อโรคยา ปรมาลาภา ความบ่มีโรคาเป๋นลาภประเสริฐล้น เจ็บไข้ได้ป่วย ใผตึงจ้วยบ่ป๊น มารมาบีบย้นล้นเต๋มอัตตา ครูบาท่านได้อาพาธอินทรีย์มวยมาด เพราะพยาธิรบรา วันตี้ 21 กุมภา ท่านเจ้าครูบาได้มรณภาพ 2481 ไร้ตี้พึ่งประคอง น้ำต๋าไหลนอง สองแก้มไหลอาบ บางคนก็ไห้ บางรายก็ขาบ กระจายข่าวทราบไปทั่วทุกถิ่น เมืองไทย 60 ปี๋ ครูบาศรีวิชัย ประชาหลั่งไหลไหว้สาก้มกราบ 150 ปี๋ ชาตกาลครูบา เพื่อพิจารณาหื้อครูบาต๋นเก่า หื้อได้ฮู้จักผลงานครูบาเจ้า ตั้งแต่ก่อนเก๊าตี้หมู่เฮาได้หัน ครบรอบปี๋ตี้ 150 2571 มาตัน เพื่อหื้อเป๋นบุคคลสำคัญ ต๋ามโครงก๋านของสหประชาชาติ ครูบาเจ้าศรีวิชัยแห่งล้านนาไทย ท่านได้มุ่งมาด ท่านเป๋นต้นบุญหนุนพุทธศาสตร์ ความดีประกาศสามารถได้กล่าว วันแม่นโชค องค์การยูเนสโก ยกไว้เป๋นบุคคลสำคัญของโลก